เออ ขายหมากแตงจ่ายเอง นี่ค่ะ จ่ายแล้วเด้อเอ้ย หมู่หนึ่งนะคะ หมู่หนึ่งเด้อนี่เด้อ กองหนึ่งนี่ โอ้ย จอกเดียวยังดิ แค่เท่านึงก็พอ งาน โอ้ย แต่แม่นถืกขนาด เต็มบ่ทันเลย พอดูนั่นเอาพริกปวกมาอีก ลูกจิตของเป็นไหม ของเพิ่นนั่นจักถุง ลูกก็ได้ 30 ก็ไปเป็น ถุงครึ่ง ถุงครึ่งก็ 300 450 ไง ให้เขาหั่น เออ โอเค แม่นไหม แม่นละวะ ถุงครึ่ง ไปถาม สวัสดีค่ะ ช่องแม่เพียวชาแนลค่ะ ป้า มาเบิ่งเห็ดค่ะ เอ้า เห็ดหรืองูเหลือมกับเบ็ดนี่นะ โอ้ย เตะทิ่มนี่ ไผเตะนี่ ข่อยนี่ เตะมื้อเช้านี่ โอ้ย ยุงแล้วปะ อุ้ย ยุงกัดข่อยแล้ว โอ้ เอาไปต้องออกซะก่อนนะ เบิ่ง เบิ่ง เบิ่งค่ะ เบิ่ง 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 โอ้ย เนี่ย พี่น้ำออกอยู่นี่ ที่ ท่านผู้ชมเอ้ย เบิ่งนี่ เห็ดค่ะ เห็ด ตอนแรกนะแพมเขาออกอยู่หั่นนะ เออ แม่เห็ดกินอยู่ โอ้ เห็ดงูเหลือมนี่ เบิ่งว่าเขา แพมแม่นค่ะแพม ฮะ แม่นงูเหลือม แม่นนะ แม่นนะ ละโงกเหลืองน่ะนี่นะ ทางลงย่ายนี่เด้ ย่ายเพ่นทางลง กลางลง เนี่ยก็เซาแกงเห็ดหั่นแกง ให้เจาะเขาเบื่อเลยดีเลย ให้ใหญ่ตัวมาออง ให้ใหญ่ตัวใด เอาทางลงตะกี้ก็มันมีก็บอกยุ่งลุ่มอยู่ทั้งใจอยู่แล้ว ให้ใหญ่เจาะห้องเลยนะ ทางรถ เออ เออ แม่น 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 มันมีในเดิน เรื่องบุตรเคยอยู่หั่น แม่น แม่น แต่ก่อนลืออีหลี เออ ย่ายเราบอกเขาเดี๋ยวนี้ก็ออก ออกทุกปี กับอยู่สระข่อยนี่ก็มีแต่ก่อนหั่น ที่ย่ายบอกข่อยก็ข่อยสิฮู้ว่าบ่มันออกเห็ดละโงกเหลืองหั่น บ่มันเคยออก อันเตี้ยๆ ตัวนั้นแหละบอกเลยเหอะ จักแล้ว เจ้าเบิ่งอยู่ดู โอ้ เห็ดละโงกเหลืองก็คักดี อยู่หั่นก็มีมันหักอันนั้นเลย กินเบิดเลย ยุงก็พอยุง เจ้าคือบ่เด็ดตั้งแต่มันจูมมื้อเช้านี่อ๋อง เช้านี่มันก็แบบนี้นะ มันสิเป็น มันเป็นแนวนี้นะ นี่ บ่แม่นจะเอาเสื้อเห็ดมาวางไว้อยู่นี่บ่ มันจะเกิดเป็นจุ่ม โอ้ย เขามีถิ่มพี่กายนี่เด้ ทั่วเบิดเลยแถว จะถิ่มไว้อยู่นี่ขามันยายอุ้ย มันจะเกิดอีก ถิ่มพี่กายมันมา มันดอกสองดอกมา มันกินแกงถิ่ม เบิ่งค่ะ เบิ่งค่ะ โอ้ย ออกหมู่หนึ่งพ่อเลยเด้ พ่อหมอพี่กายไปคุมันเด้ นี่เด้ เฮ็ดเด้ อยู่หม่องนี้ บ่ อยู่ตรงไหน เอา เก็บไป ข่อยทะนุถนอมขนาดเบิ่งนี่ค่ะ ละโงกเหลือง โงกเหลือง เจ้าเอาขามันเอาออกไว้อยู่นี่ยาย เนี่ย เอาไว้มันเกิดปีหน้า โอ้ เดี๋ยวฉันเศร้า เห็ดหนังงัวได้ออกอยู่นี่เลย เลี้ยงเห็ดไว้จะก็เห็ดเซยไปเมยอยู่เนาะ สุเจ้านี่เนาะ เจ้าก็มาเตะเบิ่งแล้วก็ โอ้ เบิ่งนี่ค่ะ เบิ่งนี่ค่ะท่านผู้ชม เบิ่งนี่ คือในจังตัว ซับ มาถามที่เจ้า เจ้ามาหานี่สิบ่ นี่สิเอาไป โอ้ เจ้าเว้ย นี่ เต็มหม้อพุ่นเนาะ เออ หมู่หนึ่งเห็ดเป็นเท่าใด เจ้านับอยู่บ่ เจ้าได้จักดอกดอก ได้นับ โอ้ เบิ่ง ได้ 50 บาทพุ่นเด้นี่แหละ เออ ได้ 50 บาทพุ่นเด้นี่แหละ คนละปลายตะโพปลาลองเก็บเพิ่งปองก็ออกหลอกไปแล้วเดี๋ยว เอาขามันออกเนี่ย บ่แม่นหรอก มันคือออกมา อ๋อ เสื้อมันเนาะ นี่ค่ะ โห มาเอิดบริเวณให้สนายกระจ้วยบ่ ก็นี่แหละ บ่ได้เกี่ยวนะคะ โอ้ กักขนาดนี้ปุ้ยเนาะ ขอพอโคกอยู่เนาะ โอ้ ขอพออยู่โคกเขาทุกปีบทั้งหูเลยป้าอุ้ยเอ้ย เนี่ย โอ้ 3 ชั่วโมงนี่เนาะ เบิ่งนี่ค่ะท่านผู้ชม เบิ่งนี่ มันทำพอดีมันบ่ได้มันได้เห็ดปลูกนี่นะ บ่ค่อยมีเห็ดละโงกเหลืองหั่นนะ นี่ละโงกขาวดอนนี่นะ แม่น แม่น แม่นละวะ เออ นี่มาทางใดฮะ จักมันมาทางใดบ่จักนี่ เบิ่งนี่ค่ะ เบิ่งนี่ โอ้ เอาขามันถิ่มไว้ให้ยายเว้ย เป็นกระตา หมดแล้วบ่ หมดแล้วบ่ มีอีกบ่ หมดแล้วคือหมดเลย มันบ่ออกอีกเนาะ โอ้ ตัวนี้จะตีน โอ้ เต็มกระเตาะน้อยค่ะท่านผู้ชม เต็มกระเตาะเลย งามมาเนาะ เออ เต็มกระเตาะ ได้กินแล้วอาหารเที่ยงแล้ว นี่ค่ะ เอาขามันเอาไว้อยู่ในแกง อยากจะใส่ผักอีตู่หลายๆ ละ อีดบัดตะคีบ่ได้ อีดดุงโดด ดุงโดดเหรอ อยู่เจหันดุงโดด โอ้ บ่นี่ ขามันเฮาก็ถิ่มไว้อยู่นี่ค่ะท่านผู้ชม ให้มันเกิดต่ออีกปีหน้าค่ะ บ่ปีหน้าเด้อเนาะปุ้ยเนาะ ฮอดอยู่บ่ปีหน้า โอ้ ปีหน้าพุ่นแหละ เนาะ ดอนมันเลย ถ้าเจ็ดเราเฮ็ดตั้งแต่โดนเลยนี่เนาะ ปกติเราขาวสิเบื่อค่ะ เป็นละ เอาผักส้มค่ะท่านผู้ชม เอาผักส้มแกงใส่ก่อน เขาเอิ้นแม่นหาผักส้มฮะ ผักส้ม ปกติละโงกขาวซื่อเบื่อหั่นนะ ไปทางนี้เลย นี่ขายเบิ่ง ขายยังสะคนนี้ เมือแกงค่ะ กระเตาะหนึ่งค่ะ บ่หลายหรอก ขายบ่สะเลยฮะ เอ้ย เมือแกงเห็ดกัน เอ้ย ป้า อยู่หั่นจะต้นหั่น จะเบิ่งแล้วเห็ดเผาะอยู่ต้นหั่น เบิ่งงัวหั่น ปอนางนี่บ่ฮ้องขนาดบ่ นางนี่ นางนี่ นี่ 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 โอ้ ใหญ่ละเป็นอันนี้ ลูกน้อยพุ่น รวมตัวกันแล้วเนาะ มันเขี้ยวเอื้องแล้วบัดนี้มันรวมตัวกันแล้วเนาะ เออ ให้มันนอนก็ค่อยจังไปถ่าย เออ แม่เพียวก็ขอจบแค่นี้นะคะ แกงเห็ดแล้วค่ะ สิเก็บเมือแกงเห็ดแล้ว